ปฐมกาล บทตี้ 8 พระเจ้าทรงระลึกเถิงโนอาห์ บรรดาสัตว์ตี้มีจีวิต และสัตว์ใจ๊งานตังปวงตี้อยู่กับต้านในเฮือ และพระเจ้าทรงเยียะหื้อลมปั๊ดมาเหนือแผ่นดินโลก และน้ำตังปวงก็ลดลง น้ำพุตังหลายตี้อยู่ใต้บาดาล และช่องฟ้าตังปวงก็ปิด และฝนตี้ตกจากฟ้าก็หยุด น้ำก็ก้อยลดลงจากแผ่นดินโลก และล่วงไป 150 วัน แล้วน้ำก็ลดลง ณ เดือนตี้ 7 วันตี้ 17 เฮือก็ค้างอยู่บนเทือกเขาอารารัต น้ำก็ก้อยๆ ลดลงจ๋นเถิงเดือนตี้ 10 ในเดือนตี้ 10 ณ วันตี้ 1 ของเดือนนั้น ยอดดอยต่างๆ ก็โผล่ขึ้นมา ต่อจากนั้นแหม 40 วัน โนอาห์ก็เปิดช่องเฮือตี้ต้านได้ทำไว้นั้น ต้านป่อยนกก๋าตั๋วนึ่ง ซึ่งมันบินไปบินมา จ๋นกระทั่งน้ำลดแห้งจากแผ่นดินโลก ต้านจึงป่อยนกเขาตั๋วนึ่งด้วย เปื้อจะฮู้ว่าน้ำได้ลดลงจากแผ่นดินโลกแล้วกา แต่นกเขาบ่ปะตี้ตี้จะจับอาศัยอยู่ได้ ย้อนว่าน้ำยังท่วมทั่วแผ่นดินโลกอยู่ มันจึงปิ๊กมาหาต้านในเฮือ จาอั้นต้านจึงยื่นมือออกไปยับนกเขาเข้ามาไว้ตวยกั๋นในเฮือ ต้านกอยอยู่แหม 7 วัน ต้านจึงป่อยนกเขาไปจากเฮือแหมเตื้อนึ่ง ในเวลาแลงนกเขาก็ปิ๊กมาหาต้าน ผ่อเต๊อะ มันกาบใบบะกอกเทศเขียวสดมา จาอั้นโนอาห์จึงฮู้ว่าน้ำได้ลดลงจากแผ่นดินโลกแล้ว ต้านกอยอยู่แหม 7 วัน และป่อยนกเขาออกไป แล้วมันบ่ปิ๊กมาหาต้านแหมเลย ต่อมาปี๋ตี้ 601 เดือนตี้ 1 วันตี้ 1 ของเดือนนั้น น้ำก็แห้งจากแผ่นดินโลก โนอาห์ก็ได้เปิดหลังคานาวา และผ่อปื๊นแผ่นดินก็แห้งแล้ว ในเดือนตี้ 2 วันตี้ 27 ของเดือนนั้น แผ่นดินโลกก็ได้แห้งสนิท พระเจ้าตรัสแก่โนอาห์ว่า จงออกไปจากนาวา ทั้งเจ้า เมีย ลูกจาย และลูกสะใภ้ตังหลายของเจ้า จงปาสัตว์ตี้มีจีวิตตังปวงตี้อยู่ตวยกับเจ้า คือบรรดาเนื้อหนัง ทั้งนก สัตว์ใจ๊งาน และสัตว์เลื้อยคลานตังปวงตี้คลานไปมาบนแผ่นดินโลก หื้อออกมา เปื้อหมู่มันจะได้ทวีมากขึ้นบนแผ่นดินโลก และมีลูกดกทวีขึ้นบนแผ่นดินโลก โนอาห์จึงออกไปพร้อมลูกจาย เมีย ลูกสะใภ้ตังหลายตี้อยู่กับต้าน สัตว์ป่าตังปวง บรรดาสัตว์เลื้อยคลาน นกตังปวง และกู้สิ่งตี้คลานไปมาบนแผ่นดินโลก ต๋ามชนิดของหมู่มันออกจากเฮือ โนอาห์ก็สร้างแท่นบูชาแด่พระเยโฮวาห์ และเอาบรรดาสัตว์ตี้สะอาด และบรรดานกตี้สะอาด ถวายเป๋นเครื่องเผาปู๋จาตี้แท่นนั้น พระเยโฮวาห์ได้ดมกลิ่นหอมหวาน และพระเยโฮวาห์ทรงดำริในใจ๋ว่า เฮาจะบ่สาปแจ้งแผ่นดินแหม ย้อนว่าเหตุมนุษย์ ด้วยว่าเจตนาในใจ๋ของเขาล้วนแต่จั่วจ๊าตั้งแต่ละอ่อนมา เฮาจะบ่ประหารสิ่งตังปวงตี้มีจีวิตแหม เหมือนอย่างตี้เฮาได้เยียะแล้วนั้น ในขณะตี้โลกยังดำรงอยู่นั้น จะมีฤดูหว่าน ฤดูเก็บเกี่ยว เวลาแล้ง เวลาฮ้อน ฤดูฮ้อน ฤดูหนาว เมื่อวัน เมื่อคืนต่อไป